ఆరోగ్యార్థులైనటువంటి వ్యూవర్స్ అందరికి కూడా నమస్కారాలు. ఈరోజు మనం ఒక ముఖ్య ఆరోగ్య సమస్య అయినటువంటి జలుబు, రొంప, ముక్కు దిబ్బడ వీటిని ఏ విధంగా మనం ఈ వైద్య విధానంలో తగ్గించుకోవచ్చు అనే దాని గురించి తెలుసుకుందాం. ముందుగా ఈ జలుబు, ముక్కు దిబ్బడ, రొంప అనేవి ఎలా వస్తాయంటే, ఒకటి జలుబు చేయటం వల్ల, వైరల్ ఇన్ఫెక్షన్ వల్ల, 3 అతి చల్లని పదార్థాలని తీసుకోవటం వల్ల, వేడి చేయటం వల్ల, ఈ అనేక రకాల సమస్యల వల్ల జలుబు, ముక్కు దిబ్బడ వస్తుంది. దీనిని మనం ఈ వైద్య విధానంలో ఏ విధంగా తగ్గించుకోవచ్చు అనే దాని గురించి తెలుసుకుందాం. ముందుగా మనం ఈ చికిత్సా విధానంలో ముందుగా మన చేతిలో తీసుకోవాల్సిన పార్టు బొటనవేలు. ఈ బొటనవేలుని తీసుకుని ముందుగా మనం ఈ బొటనవేలులో ముక్కు ప్రాంతం, ఈ బొటనవేలుని మనం ఇలా పెట్టినప్పుడు ఎత్తుగా ఉండే భాగం, మన ముక్కు అయితే ముఖానికి ఏ విధంగా ఉంటుందో ఎత్తుగా, అలాగే బొటనవేలులో కూడా ఎత్తుగా ఉన్న ప్రాంతం, ఎక్కడైతే ఎత్తైన ప్రాంతం ఉంటుందో ఈ బొటనవేలులో ఈ ప్రాంతాన్ని మనం ముక్కుగా భావించాలి. ఇలా భావించిన తర్వాత డైగ్నైజర్తో కానీ లేదా పెన్సిల్తో కానీ ఈ ప్రాంతంలో ఇక్కడ ఇలా ప్రెస్ చేస్తే ఒక ప్రాంతంలో తీవ్రమైన నొప్పి వస్తుంది. దానిని గుర్తించాలి. ఆ భాగాన్ని స్కెచ్ పెన్తో మనం ఇక్కడ ఇలా ఒక గుర్తుని పెట్టుకోవాలి. పెట్టుకున్న తర్వాత మనం టేపుని తీసుకొని టేపులో ఒక పొర తీసుకొని దీనిపై ఒక పెద్ద మిరియపు గింజను తీసుకొని ఈ ప్రాంతాన్ని కరెక్ట్గా టచ్ అయ్యేటట్టు దాన్ని వేసి టేపుని 2-3 సార్లు గట్టిగా తిప్పి ఈ ప్రాంతాన్ని మన ముక్కుగా భావించి ఒకే ఒక్క మిరియపు గింజని ఆ ప్రాంతంలో ఎక్కువగా బాధ ఉన్న ఆ ప్రాంతాన్ని గుర్తించి దానిలో ఒక మిరియపు గింజను పెట్టి దాన్ని టేపుతో 3 చుట్లు చుట్టాం. సపోజ్ మీకు ఈ ప్రాంతాన్ని గుర్తించడం కష్టమైంది అనుకున్నప్పుడు తరువాత ఇంకొక బొటనవేలుని తీసుకొని టేపుపై ఒక పొరను తీసి దానిపై కొన్ని మెంతి గింజలను గుంపుగా ఒక చోట ఉంచి ఈ గుంపుగా ఉన్నటువంటి మెంతి గింజలని బొటనవేలులో ఎత్తుగా ఉన్న ప్రాంతాన్ని గుర్తించి ఈ మెంతి గింజల్ని సరిగ్గా దానిపై ఉండేటట్లు టేపుని 2-3 చుట్లు తిప్పాలి. ఇంతే. ఇది మిరియపు గింజతోనైనా చేయవచ్చు లేదా మెంతి గింజలతోనైనా చేయవచ్చు. ఇలా ఏదో ఒక విధంగా వేసుకొని అక్కడ ఉన్నటువంటి ముక్కు దిబ్బడిని, జలుబుని అతి సులువుగా తగ్గించుకోవచ్చు. ఈ వైద్య విధానంలో మనకు ఏ విధమైన మందులు కానీ కఠినమైన పథ్యం కానీ చేయవలసిన అవసరం లేదు. దీన్ని దృష్టిలో పెట్టుకొని అందరూ కూడా ఇటువంటి వైద్య విధానాన్ని అనుసరిస్తూ మీ యొక్క జలుబు, రొంప, ముక్కు దిబ్బడ వంటి వాటిని సులువుగా తగ్గించుకోవచ్చని తెలియజేస్తున్నాను. థ్యాంక్ యూ.